2 1/3 మైనస్ 3 4/5 ప్లస్ 8 3/2 మైనస్ 6 1/2 ఈక్వల్ టు ఎంత? ఇప్పుడు చూడండి, ఇక్కడ 2 ప్లస్ 8 10. ఇది -3 -6 కాబట్టి -9. 10 -9 చేస్తే 1 వచ్చింది, అంటే ఇంటీజర్ వాల్యూ 1 వచ్చింది. ఇప్పుడు ఈ ఏవైతే ఈ ఫ్రాక్షన్ వాల్యూస్ ఉన్నాయో వాటిని సింప్లిఫై చేయండి. ఫ్రాక్షన్ వాల్యూ సింప్లిఫై చేస్తే 1/3 మైనస్ 4/5 ప్లస్ 3/2 మైనస్ 1/2. ఇప్పుడు 3 5 2 2 ఉన్నాయి కాబట్టి దీనికి ఎల్సిఎం ఏమైపోతుంది చూడండి, 30 అయిపోతుంది ఎల్సిఎం. అవును కదా? సో ఎల్సిఎం 30 అయితే ఇది 10 మైనస్ ఇదేమో చూడండి 5 6 టైమ్స్ కదా, అండ్ 6 4 టైమ్స్ ఇది 24 ప్లస్ 32 లో 15 15 3 టైమ్స్ అంటే 45 మైనస్ 30/2 అంటే ఇది 15. అవునా కదా? ఇప్పుడు మనం దీన్ని సింప్లిఫై చేస్తే ఏమో చూడండి 16/30. అవునా కదా? 16/30 మనం సింప్లిఫై చేసామనుకోండి, అప్పుడు ఇది ఎంత వస్తుంది? 2 8 టైమ్స్ 2 15 టైమ్స్ అంటే 8/15. అవునా కదా? 1 8/15. ఈ 1 8/15 ని మనం దీన్ని సింప్లిఫై చేసుకుంటే కనుక 15 1 టైమ్స్ 15 15 ప్లస్ 8 చేసామనుకోండి 23/15. ఈ 23/15 మన ఆన్సర్ అవుతుంది.